ފަސްޓް އެއިޑް ޑޭ މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ސެޕްޓެމްބަރު މަހުގެ ދެވަނަ ހޮނިހިރުގަ. ދެން ކަންދިމާކުރި ގޮތުން 13 ސެޕްޓެމްބަރު މި އަހަރު. ދެން ފަސްޓް އެއިޑް ދުވަހާ ގުޅޭ ގޮތުން މީ ކުރިން އަޅުގަނޑުމެން ވާނީ މިދިޔަ ހަފްތާގަ މޯލްޑިވްސް ރެޑް ކްރެސެންޓްގެ މަސައްކަތްތައް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސް. އެހެން ނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި ގެނެސްދެނީ ދިވެހި ގައުމީ ދިފާއީ ބާރުން ފަސްޓް އެއިޑް ޑޭއަށް ވަމުންދާ ތައްޔާރީ. އެގޮތުން އަޅުގަނޑުމެންނާ އެކުގަ ހަމަ ސްޓޫޑިއޯ ވަރަށް ހާއްސަ ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އަޅުގަނޑު ހަމަ އިންޓްރޮޑިއުސް ކޮށްލާނަން އިނގޭތޯ. މޭޖަރ ޑޮކްޓަރ މުޙައްމަދު ފާލިޙް ޢަލީ، ޑައިރެކްޓަރ އޮފް ޓްރޭނިން، މެޑިކަލް ކޯޕްސް އެމްއެންޑީއެފްގެ ފަރާތުން، އަދި ހަމަ އެއާއެކު އެކީގަ ވޮރެންޓް އޮފިސަރ އެކެއް ޝަފީޢު އާދަމް، އެސިސްޓެންޓް ޑިރެކްޓަރ އޮފް ޓްރޭނިން، މެޑިކަލް ކޯޕްސް. ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ދެން ބައިނަލްއަގުވާމީ ފަސްޓް އެއިޑް ދުވަސް އެހެންނޫންތޯ. ދެން މި ދުވަހާ ގުޅިގެން ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ތިބޭފުޅުން ވެސް ހަމަ ރާވާ އިންތިޒާމް ކުރެވިފަވާނެ ކަމަށް. ކޮންމެސް ވަރެއްގެ ތައާރަފެއް އަޅުގަނޑުމެންނަށް މި ދުވަހާ ގުޅިގެން ހުރި ހަރަކާތްތަކާ ބެހޭ ގޮތުން ނޫނީ މި ދުވަހުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން ދެއްވާނެތޯ؟ މިހާރު ވޯލްޑް ފަސްޓް އެއިޑް ޑޭ ނުވަތަ ފުރަތަމަ އެހީގެ ދުވަސް މި ވަރަށް ކުރިއްސުރެ ފާހަގަ ކުރެވެމުން މި އަންނަނީ. އެއީ ސެޕްޓެމްބަރ މަހުގެ ކޮންމެ ސެޕްޓެމްބަރގެ ދެވަނަ ހޮނިހިރު ދުވަސް. ދެން މިއަހަރު އަޅުގަނޑުމެންނަށް އަސްލު ވޯލްޑް ފަސްޓް އެއިޑް ޑޭގެ މި އިންދަ ޝިޢާރަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގުޅުންހުރި ޝިޢާރެއް، ދިވެހި ރާއްޖެއާ ގުޅުންހުރި ޝިޢާރެއް. މިފަހަރުގެ ޝިޢާރަކީ ފަސްޓް އެއިޑް އެންޑް ކްލައިމެޓް ޗޭންޖް. އަނެއްހެން ބުނަންޏާ މޫސުމީ ބަދަލުތަކާ އެކީގަ އިންނަ ފުރަތަމަ އެހީ. އަސްލު މީތި ބޮޑަށް މި އިންނަނީ ދުނިޔެ ހޫނުވުމާ، ކަނޑުގެ ސަތަހައިން ލޮނުގަނޑު އުފުލުމާ، މި ހުރިހާ ކަމަކާ ގުޅިގެން. ދެން އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ވެސް މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އަންނަ އެކި އެކި ކަންތައްތައް މިދަނީ ތަހައްމަލް ކުރަމުން. މިސާލަކަށް ދަންނަވަންޏާ ހޫނު ގަދަވުމާ މިކަހަލަ ކަންތައްތައް. ދެން ފުރަތަމަ އެހީއާ މިއާ ގުޅިގެން މި ދާ ގޮތަކީ، ފުރަތަމަ އެހީ ދޭ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ދެނެގަންނަން މި ކަންކަމުން ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނަނީ. މިސާލަކަށް ދަންނަވަންޏާ އަޅުމެން ވަރަށް ގިނަ ދުވުންތަކާ އެއްޗެހި މިހާރު އަދި ހާއްސަކޮށް ރާއްޖޭގަ ކުރިއަށްދާއިރު، މިހާރުގެ ހޫނާ އެކީގަ ހީޓް ސްޓްރޯކް ކަހަލަ އެއްޗެއްސާއި މިކަހަލަ ކަންތައްތައް ދިމާވާއިރު ފުރަތަމަ އެހީ ދިނުމާ، ފުރަތަމަ އެހީ ދޭނެ ގޮތާ މީ ވަރަށް މުހިއްމު ކަންތައްތައް. ހަމަ އެހެންމެ ފުރަތަމަ އެހީ ދޭ ފަރާތްތައް، ފަސްޓް އެއިޑަރސްއަކީ ސިއްހީ ނަޒަރަކުން ބަލާއިރު އެންމެ ފުރަތަމަ ބަލިމީހާޔަށް އެހީއެއް ފޯރުކޮށްދޭ މީހާ. އެހެންވެގެން ފުރަތަމަ އެހީ މި ކިޔަނީ. ހޮސްޕިޓަލަކަށް ނޫނީ މުއައްސަސާއަށް ގެންގޮސް ޑޮކްޓަރެއް ނަރުހަކާ ހަމަޔަށް ބަލިމީހާ ގެންދެވެންދެން ވެސް އެދޭ ފުރަތަމަ އެހީގެ މައްޗަށް ބިނާވެފަ މި އޮންނަނީ އޭނަގެ ފުރާނަ ސަލާމަތްވުމާ ނުވުން ވެސް. އެހެން މިހާ މުހިއްމު މަސައްކަތެއް ކުރާ ބައެއްގެ އަގުވަޒަންކޮށް އެ ދުވަސް ފާހަގަކުރުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް. ތި ފާހަގަކުރެއްވީ ފަސްޓް އެއިޑަރުންގެ ދައުރު. އެކަމް އަޅުގަނޑުމެންނަށް ބޮޑަށް ސިވިލިއަން ކޮންޓެކްސްޓެއްގަ މި ފާހަގަކުރެވެނީ. ކޮބާތޯ އަސްކަރިއްޔާގަ ފަސްޓް އެއިޑަރުންގެ ރޯލަކީ؟ އަސްލު އެންމެ ފުރަތަމަ ފަސްޓް އެއިޑް ސިވިލިއަނުންނަށް ނޫނީ އާއްމުންނަށް މި ކިޔަވައިދޭން ފެށިގެން މި އައިސް މި އިންނަނީ މީގެ 120 އަހަރު ކުރިން އަސްކަރިއްޔާގެ ތެރެއިން. އެގޮތުން ސަރޖަން މޭޖަރ ޝެޕަޑް ކިޔާ ބޭފުޅަކު އަސްކަރިއްޔާގެ ތެރޭގަ އުޅުއްވި ބޭފުޅަކާ އަދި އިތުރު ބޭފުޅެއް ވެގެން ފަސްޓް އެއިޑް އާއްމުންނަށް ކިޔަވައިދިނުމުގެ މުހިއްމުކަން މި ދެނެގަތީ. އެހެން ދެނެގަނެފަ އެ ހިސާބުން ފެށިގެން އަސްކަރިއްޔާއިން އާއްމުންނަށް މި ކިޔަވައިދެން. ދެން އަސްކަރިއްޔާގަ ތި ވިދާޅުވި ފަދައިން ކިހިނެއްތޯ ފުރަތަމަ އެހީ އެހާ މުހިއްމުވަނީ ދެއްތޯ؟ އަސްކަރިއްޔާއަކަށް ނަޒަރު ހިންގާލާއިރު އަސްކަރީ ތަމްރީންތަކާ އެއްޗިއްސަކީ އާއްމުން ކުރާނެ ތަމްރީންތަކާ ބަލާފަ ތަންކޮޅެއް ބޮޑަށް މީހާގެ ސިއްހަތާ، މީހާގެ އެންޑިއުރެންސް ކަހަލަ ކަންކަމަށް އަސަރު ކުރާނެ ކަންކަން. އެހެން ވެއްޖެއްޔާ މީހާއަށް ދިމާވެދާނެ ކަންކަމަކީ ވެސް ތަންކޮޅެއް ނާޒުކު ކަންކަމަށް ވެދާނެ. އެ ހާލަތެއްގަ އެވަގުތު މީހާގެ ފުރާނަ ސަލާމަތް ކުރަން ނޫނީ މީހާގެ ފުރާނަ، އަނެއް މީހާ ފުރަތަމަ އެހީ ދޭ މީހާ ވާންޖެހޭ ވަރަށް ރަނގަޅަށް އެކަމުގެ ތަމްރީން ލިބިފަ ހުރި މީހަކަށް ވާން. ހަމައެހެންމެ އަސްކަރިއްޔާތަކަކީ ވަރަށް ގިނަ ފަހަރަށް ހަނގުރާމަމަތީ މައިދާނުގަ ހަރަކާތްވާ ބައެއް. ހަނގުރާމަމަތީ މައިދާނުގަ ހަރަކާތް ވާއިރު މީހަކަށް އެ ލިބޭ ހާނިއްކަ ނޫނީ ގެއްލުމުން އޭނަ ސަލާމަތް ކުރަން ވެސް އަސްކަރިއްޔާގަ އެ ހުންނަ ފުރަތަމަ އެހީ ދޭ މީހާގެ ދައުރު ވަރަށް ބޮޑު. އާދެ، އަޅުގަނޑަށް ހީވަނީ އަނެއް މި ވަރަށް ކޮންޓެކްސްޓް ތަފާތު ކަންނޭނގެ. ސިވިލިއަންއާ ޕްލަސް އަނެއް މިލިޓަރީ ނޫނީ އާއްމު އަސްކަރީ ގޮތުން މި ދެވޭ ފަސްޓް އެއިޑްގަ ތި ވިދާޅުވިހެން ހާލެއް ވެސް ވަރަށް ބޮޑަށް ތަފާތުވެގެން އެބަދޭ. އެހެންތޯ؟ މި ސުވާލުގެ ތެރެއިން އަދި އަޅުގަނޑު ހަމަ އަހާލާހެން އޮތީ މި ތަމްރީން ކުރުން އިނގޭތޯ؟ ތިބޭފުޅުންގެ ތަމްރީންތައް ރޭވި ތަމްރީން ކުރުން މި ކުރިއަށް ދަނީ ކޮން ގޮތަކަށްތޯ؟ އަނެއް އަޅުގަނޑުމެން މި ތަމްރީނުތަކަކީ ފުދޭވަރަކަށް އޭގަ ރިސްކު ވަރަށް ހައި ތަމްރީނުތަކެއް ދެއްތޯ މި ކުރިއަށް ގެންދަނީ. އެހެންމަ އަނެއް އަޅުގަނޑުމެން ތަމްރީނުތަކުގަ މެޑިކުން ތަމްރީނު ކުރުމުގަވެސް އަނެއް ފުދޭވަރަކަށް އެ ރިސްކު ކަލްކިއުލޭޓް ކޮށްފަ އެ ރިސްކު މިޓިގޭޓް ކުރެވޭ ވަރަށް އަޅުގަނޑުމެން ބޭސިކް ލެވަލްއަކަށް ނޫން. އެކަމަކުވެސް އެއަށްވުރެ ހަމަ އަނެއް ފަސްޓް އެއިޑަރުން މި ކިޔާ ލެވަލްއަށްވުރެ ހައި ލެވަލްއަކަށް އަޅުގަނޑުމެންގެ ތަމްރީނުތައް ބައްޓަން ވެގެން މި ދަނީ. އެއީ އަޅުގަނޑު މި އޮޕަރޭޝަނަލީ ވިޔަސް އިތުރު ގޮތަކަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އޭރިއާތަކަށް ވިސްނާފަ އަޅުގަނޑުމެން އެކަން މި ކުރަނީ. ދެން އަސްކަރިއްޔާގަ އަޅުގަނޑުމެން މި ކިޔަނީ ވެސް ބޮޑަށް އެއް ނަމެއް މެޑިކްސް މި ތިބެނީ، މެޑިކުން މި ތިބެނީ އަސްކަރިއްޔާގަ ވެއްޖިއްޔާމު. އެހެން މިހާރުވެސް އަޅުގަނޑުމެންގެ އަނެއް އަބަދު ކަހަލަ ގޮތަކަށް ހަމަ މިދަނީ އަސްކަރިއްޔާގަ މެޑިކުން އެކި ލެވަލްގަ ތަމްރީނު ކުރަމުން. އަނެއްހެން ބުނަންޏާ މިހާރު އަޅުގަނޑުމެންގެ މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ވެސް ކުރިއަށް އެބަދޭ އަޅުގަނޑުމެން ސެޓްފިކެޓް ލެވަލް 3އަކަށް ހިންގާ އަނެއް ކޮމްބެޓް މެޑިކަލް ކެއާ ކޯހެއް މިހާރުވެސް ހަމަ ކުރިއަށް އެބަދޭ. އެހެން އެ އަޅުގަނޑުމެންގެ ލެވަލްއަށް އަޅުގަނޑުމެން އެ ތަމްރީނުތައް ބައްޓަންކޮށްގެން މި ކުރިއަށް ގެންދަނީ. ކޮމްބެޓް މެޑިކަލް ކިޔާ ކޯހެއް ތި ހިންގަވަނީ އިންޓަރނަލީ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އެނގިފައި ގޮތުން އެމްއެންޑީއެފުން ހަމަ ބޭރުގެ ފަރާތްތަކަށް ވެސް ފަސްޓް އެއިޑް ޓްރެއިނިން ތަމްރީން ޕްރޮގްރާމްތައް އާއްމުންގެ ހިންގާ. އާއްމުންގެ، އާދެ. ކޮބާތޯ، ކޮން ފަރާތްތަކަށްތޯ އަމާޒު ކުރައްވަނީ ތިބޭފުޅުން؟ އަޅުގަނޑުމެން މިހާރު އަސްކަރިއްޔާގަ މިހާރު އަޅުގަނޑުމެން މި ގެންގުޅޭ ޕޮލިސީއަކީ ދެބަޔަކަށް ބަހާލަން އަޅުގަނޑުމެން މި ގެންދަނީ. އެއީ އާއްމުންނަށް އަޅުގަނޑުމެން މި ގެންދަނީ ފަސްޓް އެއިޑް ޓްރެއިނިންގްސް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ގެންދަން އަނެއް ބޭސިކް ފަސްޓް އެއިޑް، ސީޕީއާރް އޭއީޑީ ސެޓްފިކޭޝަން އެ ކޯހެއް އެބަ ގެންދަން. އޭގަ ކާޑެއް ވެސް އަޅުގަނޑުމެން ޕްރޮވައިޑް ކޮށްދެން. ދެން އަނެއް ސްޓޭންޑަޑް ފަސްޓް އެއިޑް، ދެން ފަސްޓް އެއިޑް އެވެއާނަސް ވެސް ކޮންމެސް ވަރަކަށް ކުރިއަށް އެބަ ގެންދަން. ދެން އަޅުގަނޑުމެންގެ މިހާރު ވާގޮތަކީ ދެބަޔަށް ބަހާލަން ގެންދާއިރުގަ އިންޓަރނަލް ޓްރެއިނިންގްސް ތަންކޮޅެއް ގިނަވެއްޖެއްޔާމު، ތަންކޮޅެއް ބޭރަށް އަޅުގަނޑުމެން އެއްކަލަ ނުކުމެގެން ޓްރެއިނިން ޖައްސާލެ ތަންކޮޅެއް މަދުވެދާނެ. އެކަމަކުވެސް ހަމަ ކޮންކަރަންޓުކޮށް ދެބައި މިހާރުވެސް ކުރިއަށް އެބަދޭ. އެއީ ދެން އެކަ އަސްކަރިއްޔާގަ އިންނަ ބަޔަކާ އަނެއް ދެން އަސްކަރީ މެޑިކުންނަށް އަޅުގަނޑުމެން މި ކިޔާދެނީ އަސްކަރިއްޔާގެ ތެރޭގަ އަސްކަރީ ގޮތުން އެކަން ކުރާގޮތް. ދެން ބޭރަށް އަޅުގަނޑުމެން ހަމަ މި ކިޔާދެނީ މި ސިވިލް ފަސްޓް އެއިޑް ކޮންސެޕްޓްތައް. އާދެ. ތިބޭފުޅުންގެ މި ޓްރެއިނިން ޕްރޮގްރާމްތަކުގަ ހަމަ ޔަގީނުންވެސް ވަރަށް ގިނަ ފަރާތްތަކެއް މިހާރު ޓްރެއިނިން ހޯދާފަ ވާނެ. އެހެންތޯ؟ ގާތްގަނޑަކަށް ކިހާ ބޭފުޅުންނެއްތޯ ތިބޭފުޅުންގެ ފަރާތުން މި ޓްރެއިނިން ލިބިފަ މި ވަނީ؟ އަދި މި ޓްރެއިނިން ޕްރޮގްރާމްތަކުގަ މި ހިމެނެނީ މައިގަނޑު ގޮތެއްގަ ކޮންކޮން ބައިތަކެއްތޯ؟ މިހާރު އަޅުމެންގެ ޓްރެއިނިން ޕްރޮގްރާމްތަކުގަ މައިގަނޑު ގޮތެއްގަ ހިމެނޭނީ މިހާރު ވޮރެންޓް އޮފިސަރ ޝަފީއު ވެސް ވިދާޅުވި ފަދައިން ފުރަތަމަ ސީޕީއާރް އޭއީޑީ. ދެން އޭގެ އިތުރަށް މި ހިމެނެނީ އެ ފަސްޓް އެއިޑްގެ ކޮން ޕްރޮގްރާމެއްތޯ ނަންގަވަނީ. އޭގަ އެންމެ ގިނައިން އަޅުމެން އާއްމުންނަށް ކިޔަވަދީފަ ހުންނާނީ ސްޓޭންޑަޑް ފަސްޓް އެއިޑް. އެއީ އާއްމުކޮށް ދިމާވާނެ ހާލަތްތަކާ، އެ ހާލަތްތަކުގަ ކިހިނެއްކަން ބޭސް ފަރުވާ ކޮށްދޭނީ ނޫނީ ފުރަތަމަ އެހީ ދޭނީ އެ ސީޕީއާރްގެ އިތުރަށް. އިނގޭތޯ؟ ދެން އަޅުމެން މިހާތަނަށް އައިއިރު އަނެއް އެކު ޖުމްލަ އެތައް ހާސް ބަޔަކަށް ކިޔަވާ ދެވިއްޖެ އާއްމުންގެ ތެރޭ. މިއަހަރު އެކަނިވެސް އާއްމުންގެ 588 މިހާތަނަށް ނިމުނު ކޯސްތަކުން މިއަހަރު އެކަނި. އިނގޭތޯ؟ ދެން އަޅުމެން މިހާތަނަށް އައިއިރު ގާތްގަނޑަކަށް މިދިޔަ އަހަރުގެ ނިޔަލަށް ސްކޫލްތަކުގެ ޓީޗަރުންގެ 444 ވަރަކަށް ޓީޗަރުންނަށް އަޅުމެންނަށް މީނީ ހަމަ ސީޕީއާރް އޭއީޑީއާ ސްޓޭންޑަޑް ފަސްޓް އެއިޑް ކިޔަވާ ދެވިފަ. ދެން އަޅުމެންނަށް ވަރަށް ގިނަ ކޮޅުކޮޅުން އާދެ އަސްލު ފަސްޓް އެއިޑް ހިންގަދޭން، ފަސްޓް އެއިޑް ކޯސްތައް ހިންގަދޭން. އެގޮތުން އަޅުމެން ހިންގަދީފަ މިހާރު ހުންނާނެ މިދެންނެވިހެން ޓީޗަރުން ފަސްޓް އެއިޑްގެ ދާއިރާއިން ތަމްރީން ކުރުން. އޭގެ އިތުރަށް ބައެއް މުއައްސަސާތައް، މިސާލަކަށް އިމިގްރޭޝަން ކަހަލަ ތަންތަނުން ހަމަ އެބޭފުޅުން އަލަށް ރެކްރޫޓް ކުރައްވާ ބެޗްތަކަށް އަޅުމެން ހިންގަ، އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑްގެ ފަރާތުން. ދެން ހަމަ މީގެ އިތުރުން އެކި އެކި ރިސޯޓްތަކާ ތަންތަނުން ވެސް އަޅުމެންނަށް އަނެއް ދައުވަތު އައިސްގެން އަޅުމެން ހަމަ ހުންނާނެ ހިންގަދީފަ ރިސޯޓްގެ މުވައްޒަފުންނަށް. ހަމަ މިއާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް ގިނަ ރަށްރަށު ކައުންސިލާ އަދި ޑަބްލިއުޑީސީގެ ފަރާތުން އަޅުމެންނަށް އެ ހުށަހެޅުންތައް އައިސްގެން އަޅުމެންގެ އަނެއް އިންސްޓްރަކްޓަރުން އެތަންތަނަށް ދަތުރު ކޮށްފަ ހުންނާނެ ފަސްޓް އެއިޑް ޕްރޮގްރާމްތައް ހިންގަދީފަ. އެއީ އަޅުމެންގެ މައިގަނޑު އަމާޒަކަށް މީނެ ވީހާވެސް ގިނަ ބަޔަކަށް ފަސްޓް އެއިޑް ކިޔަވާ ދިނުން ނޫނީ ތަމްރީން ކުރުން ފަސްޓް އެއިޑްގެ ހާލަތް މެދުވެރި. އަޅުގަނޑު ހިތުގަ ސުވާލެއް އުފެދިއްޖެ. މި ތި ވިދާޅުވި ވީހާވެސް ގިނަ ބަޔަކަށް ފަސްޓް އެއިޑް ތަމްރީން ދެއްވާށޭ ތިބޭފުޅުން ބޭނުންފުޅުވަނީ. މީ ހަމަ ކޮންމެ މީހަކަށް ވެސް ފަސްޓް އެއިޑް ޓްރެއިނަރަކަށް ވެވިދާނެތޯ؟ ފަސްޓް އެއިޑް ޓްރެއިނަރަކަށް ވެވިދާނެ ހަމަ ކޮންމެ މީހަކަށް އިނގޭތޯ. މީތި ކޮންމެހެން އަސްލު ފަސްޓް އެއިޑް ދޭން އެނގުމަކީ ކޮންމެހެން ވަކި މުއައްސަސާއެއްގަ ނޫނީ ވަކި މަސައްކަތެއް ކުރާ މީހުންނަށް މުހިއްމު ކަމެއް ނޫން. މީ އަޅުގަނޑު މިއަދު އަސްލު ފާހަގަކޮށްލަން ވަރަށް ބޭނުން އެއްޗެއް. ފަސްޓް އެއިޑް، ސީޕީއާރް ނޫނީ ފަސްޓް އެއިޑް ދިނުމަކީ އެންމެ ފުރަތަމަ އެހީ ދޭ ވަގުތު އެއްކަލަ އަޅުގަނޑު ދެންނެވިހެން މީހާގެ ފުރާނަ ސަލާމަތް ކުރުމަށް އެންމެ މުހިއްމު ކަންތައް. ކަމެއް ދިމާވާނީކީ ބުނެފަކާ ވަކި ތާކުއެއް ނޫން. މިސާލަކަށް ހަމަ ގޭގަ ހުއްޓާ ގޭގަ ހުރި މީހަކަށް ވެސް ކަމެއް ދިމާވެދާނެ. އެ ހާލަތުގަ އެ މީހާޔަށް އެ އެޓެންޑް ވާން ޖެހޭ ގޮތާ އެއްޗެހި ވެސް އިނގޭނީ ފަސްޓް އެއިޑް ކޮންމެސް ވަރަކަށް އިނގިފަ ހުންނަ މީހަކަށް ގިނަ ފަހަރަށް. ނޭނގޭ މީހަކަށް ވުރެ ބޮޑަށް ރަނގަޅަށް އެޓެންޑް ވެވިއްޖެއްޔާ ފުރާނަ ސަލާމަތްވުމުގެ ޗާންސް ވެސް އެބަ ބޮޑުވެގެން ދޭ. އެހެން ތިދެންނެވި ސުވާލަށް ޖަވާބު ދޭން ހަމަ ފަސްޓް އެއިޑް ދަސްކުރެވިދާނެ ކޮންމެ މީހަކަށް ވެސް. އެގޮތުން އަޅުމެން ހުންނާނެ ފަސްޓް އެއިޑް ޕްރޮގްރާމްތައް ހިންގަދީފަ ޕްރައިމަރީ ސްކޫލް ކުދިންނަށް ވެސް. ފާހަގަކުރައްވައިފި އިނގޭތޯ އަނެއް ޑޮކްޓަރ ވާހަކަފުޅުގަ ވެސް ހަމަ މި ވަރަށް ގިނަ ފަރާތްތަކަށް މިހާރު ތިބޭފުޅުން ޓްރެއިނިން ޕްރޮގްރާމްތައް އެބަ ހިންގާ ކަމަށް. އިނގޭތޯ ހާއްސަ ގޮތެއްގަ ޓީޗަރުންނާ އެހެންތޯ މި ކައުންސިލްތަކާ ޑަބްލިއުޑީސީގެ އިތުރުން ރިސޯޓްސްތައް ވެސް ހަމަ މީގެ ތެރޭ އެބަ ހިމެނޭ. އަދި ބައެއް މުއައްސަސާތަކުން ވެސް، ތިބޭފުޅުންގެ މި ޕްރޮގްރާމެއް ހިންގަން ބޭނުންވާ ކަމުގަ ވަނީވިއްޔާ ކިހިނެއްތޯ މި އަމަލު ކުރައްވަނީ؟ ތިބޭފުޅުންނަށް ކޮން ގޮތަކަށްތޯ ރީޗް އައުޓް ކުރަން ޖެހޭނީ؟ އަޅުގަނޑުމެންނަށް ދެގޮތަކަށް އެޕްރޯޗް ކުރެވިދާނެ އިނގޭތޯ. ފުރަތަމަ އެއްގޮތަކީ އަނެއް info@ސެނިހިޔާ މެއިލް ކުރެއްވީމަސް އަޅުގަނޑުމެން އެޓެންޑް ކުރާނަން. ދެން އަނެއް ގޮތަކީ ޑިފެންސް މިނިސްޓްރީއަށް ސީދާ މިނިސްޓްރީއަށް އެޑްރެސް ކުރައްވާ ލިޔުއްވިޔަސް އޭރަށް އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އަންނާނެ އެ ސިޓީ. އެހެންވީމަ އެ ހިސާބަށް އަޅުގަނޑުމެން އަނެއްކާވެސް އެ އެޓެންޑް ކުރާނެ. އެހެން މި ދެގޮތަށް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެޕްރޯޗް ކުރެވޭނެ އިނގޭތޯ. ހަމަ ވަރަށް ވެސް މުހިއްމު ކަންތައްތަކެއް ދޯ. އެހެންކަމުން މި އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ބަލާލަން ތިބޭފުޅުންގެ ނަޒަރިއްޔާތުގަ އިނގޭތޯ ފަސްޓް އެއިޑްގެ ކުރިމަގުގެ ވިޝަންއަކީ ކޮބާކަން. ތިބޭފުޅުން ފަސްޓް އެއިޑް ރާއްޖޭގަ މި ދެވޭ ގޮތް އެހެންތޯ ގެންދަން ބޭނުންވާ، ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކެއް ހުންނާނެ. ކޮބާތޯ ތިބޭފުޅުންގެ ވިޝަންއަކީ އެކަމުގަ؟ އަޅުގަނޑުމެންގެ ވިޝަންއަކަށް މީނީ އަޅުގަނޑު ދެންމެވެސް ހަމަ ދެންނެވި ފަދައިން ވީހާވެސް ގިނަ ބަޔަކަށް، އާއްމުން ތެރެއިން ވެސް ވީހާވެސް ގިނަ ބަޔަކަށް ފަސްޓް އެއިޑް އުނގެނުން. މިހާރު އަޅުގަނޑުމެން އަސްކަރިއްޔާގަ އެންމެ ފުރަތަމަ ރެކްރޫޓް ބެޗެއް ކިޔަވަދެމުން ދާއިރު ވެސް ކޮންމެ ކޯހެއްގަވެސް އިންނާނެ ފަސްޓް އެއިޑްގެ ކޮންމެސް ވަރެއް ކޮމްޕޯނެންޓެއް ލާފަ. އެހެން އަސްކަރިއްޔާގެ އިރާދަކުރެއްވިއްޔާ ކޮންމެ ސިފައިންގެ މީހަކީ ވެސް ފަސްޓް އެއިޑް ކޮންމެސް ވަރަކަށް ދޭން އިނގޭނެ މީހެއް. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ވިޝަންއަކަށް މީނީ ހަމަ ވީހާވެސް ދިވެހި މުޖުތަމަޢުގެ ތެރޭގަ ވީ އެންމެ ގިނަ ބަޔަކަށް ފަސްޓް އެއިޑް އިނގިފަ އޮތުން. އެއީ މީހެއް ސަލާމަތް ކުރުމަށް އެ ބޭނުންވާ އެންމެ މުހިއްމު އުކުޅުތައް އެ މީހަކަށް ދަސްކޮށްދީފަ ބެހެއްޓުން. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިދާ ޕޭސްގަ ނޫނީ މިހާރު މިދެންނެވިހެން ވަރަށް ގިނަ އެތައް ހާސް ބަޔަކަށް ކިޔަވައިދެވިއްޖެ. މި އަހަރު ވެސް ގާތްގަނޑަކަށް 600 އަރާ ހަމަ މި ވަނީ. އެހެން އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ މީތި ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ކޮށް އަޅުގަނޑުމެން ވީހާވެސް ގިނަ ބަޔަކު ފަސްޓް އެއިޑްގެ ދާއިރާއިން އެއްޗެއް އުނގެނިފަ ތިބޭ ބަޔަކަށް ހެދުން. ދެން ފަސްޓް އެއިޑް ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުން ހަމައެކަނި އުކުޅުތަކުގެ އިތުރުން ހަމަ ހުނަރުތަކެއް ވެސް ދަސްކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މި ފަސްޓް އެއިޑަރެއް ނުވަތަ ރަނގަޅު ފަސްޓް އެއިޑަރެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ސިފަތަކަކީ ނުވަތަ ހުނަރުތަކަކީ ކޮބާތޯ؟ ޝަފީޤު. އަޅުގަނޑު އެ ސުވާލަށް ޖަވާބެއް ދަންނަވާކަށް ވަންޏާ މި ވަރަށް ސްކިލްފުލް މީހަކަށް ވާން ޖެހޭނެ ދެއްތޯ؟ ސްކިލްފުލް މީހަކަށް ވާން ޖެހޭނެ. ދެން މިސާލަކަށް ފަސް ނުޖެހި މަސައްކަތް ކުރެވޭ މީހަކަށް އެބަ ވާން ޖެހޭ. މިހާރު އަޅުގަނޑުމެން އަނެއް ތަމްރީނު ކުރެވޭ. އެކަމު މިސާލަކަށް އަނެއް ރާއްޖެއަކީ ފުދޭވަރަކަށް އެކްސިޑެންޓްސްތަކާ ކަންތައްތައް އަނެއް ދިމާވާ ތަންތަން. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ފެންނަނީ ކަމެއް ކުރަން އިނގޭ އެކަމަކުވެސް މިސާލަކަށް އެ ސިޗުއޭޝަންގެ ގޮތުން އެއްވެސް ކަމެއް ނުކުރެވި ފެންނަ ހުންނަ މަންޒަރު. މިސާލަކަށް މި ދިމާވާ އެކްސިޑެންޓްތަކުގެ ވީޑިއޯއެއް ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ފުރާނަ ސަލާމަތް ކުރަން އިނީޝިއަލީ އެދޭ ފަރުވާއަކީ އަސްލުގަ އެ ފޭޓް އެ ޑިޕެންޑް ވަނީ މިސާލަކަށް ހޮސްޕިޓަލަށް ގެންދިއުމަށްފަހު what doctors can do. އަޅުގަނޑުމެން މަގުމަތީގަ ނޫނިއްޔާމު ޕްރީ ހޮސްޕިޓަލް ކިޔާ ބޭރުގަ މި ދޭ ފަރުވާއޭ ހުރިހާ ކަމެއް ޑިޕެންޑް ވަނީ މީހާގެ ސިޗުއޭޝަންއަށް. މިސާލަކަށް either he will live or ނޫނިއްޔާމު އަނެއް މި ކިހިނެއްތޯ ދެން ވާނީ. އެހެންވީމަ އިނީޝަލް އެ ކެއާ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ސްކިލްފުލީ އަނެއް އެ ދަސްވެފަ ހުރި އެއްޗިހި އެ ތަނުގަ އެޕްލައި ކުރެވުން އެއީ އެންމެ މުހިއްމު އެއް ކަންތައް ފަސްޓް އެއިޑަރެއްގެ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ތަސައްވުރުވެސް ނުކުރެވޭނެ ކަންނޭނގެ ކިހާ ނާޒުކު ހިނދުކޮޅެއް ކަމެއް އެއީ އެ ލިބޭ ވަގުތުކޮޅަކީ. ދެއްތޯ މިސާލަކަށް އެކްސިޑެންޓެއް ހިނގުމާ ޕްރޮފެޝަނަލް މެޑިކަލް ހެލްޕް އައުމާ ދޭތެރޭގައި ހިނގާ ވަގުތުގެ ތެރޭގަ މި ފަސްޓް އެއިޑަރުންގެ މި މަސައްކަތް މި ފެންނަނީ. ހީރޯޒޭ ވެސް އަޅުގަނޑު ހީވަނީ އެންމެ ކްރިޓިކަލް ވަގުތު ހެން އިނގޭތޯ. ދެން އަޅުގަނޑު އުޅުނީވެސް އަސްލުގަ އެ ދިމާލަށް ދާންވެގެން ރާއްޖޭގަ ފުދޭވަރަކަށް ނިސްބަތުން އެކްސިޑެންޓްތައް ގިނަ. ހާއްސަ ގޮތެއްގަ މާލެ، ގްރޭޓަ މާލެ ސަރަހައްދުގަ އަނެއް ހުޅުމާލެ ބްރިޖް ނުވަތަ ހައިވޭ ބޭނުން ކުރައްވާ ފަރާތްތަކުން ބައެއްފަހަރު ކަންކަން ހުންނަ ގޮތުން ދިމާވާ އެކްސިޑެންޓްތަކުގަ ހަމަ ކުއްލި ހާލަތުގަ އަނެއް އަމަލު ކުރަން ޖެހޭ ފަހަރުތައް ވެސް އާދޭ. ތިބޭފުޅުންގެ ތަފާސް ހިސާބުތައް ވެސް ހުންނާނެ ނެންގެވިފަ ދެއްތޯ މި އަނެއް މި ޕްރޮގްރާމްތައް މި ފޯރުކޮށްދެމުން ދިއުމާ އެއްވަރަށް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ވެސް ބަލާނެ ކަންނޭނގެ ކިހިނެއްތޯ މި އެޕްލައި ކުރެވެނީ މި ނުވަތަ ތިބޭފުޅުންގެ ފަރާތުން ޓްރޭނިންގްސްތައް ލިބިލައްވާފަ ފަރާތްތަކުން ކިހާވަރަކަށް ހިދުމަތް މިހެން ފޯރުކޮށްދެވޭތޯ. އަނެއް ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފެންނަނީ އޯވަރޯލްކޮށް ބަލާއިރުގަ މި ދެވޭ ޓްރޭނިންގްސްތަކުގެ ބޭނުން ކިހާ ވަރަކަށް އެބަ ހިފޭތޯ؟ ތިބޭފުޅުން ތަފާސް ހިސާބުތައް ކިހިނެއްތޯ ފެންނަނީ؟ އަޅުމެން އަނެއްހެން ބަލާލާއިރު މިހާރު އަޅުމެން އެބަ ފެނޭ ވަރަށް ގިނަ އަދި މިހާރު ސޯޝަލް މީޑިއާގެ ޒަމާނުގަ އެކްސިޑެންޓް އެއްޗެއް ހިނގާފިޔާ އެތަނުގަ ކަން ހިނގަމުން ދާ ގޮތާ ކިހިނެއްކަން އެޓެންޑް ކޮށްފަ ހުރިޔާ މި ހުރިހާ އެއްޗެއް އެބަ ފެނިގެންދޭ ވަރަށް ގިނަ. ދެން އަޅުމެން އެބަ ފެނޭ އެއްކަލަ އެ ހާލަތުގަ އެއަށްވުރެ ބޮޑަށް ނޭނގި ހުރުމުގެ ސަބަބުން އެއްކަލަ ނުރަނގަޅު ގޮތްގޮތަށް ވެސް އެބަހުރޭ އެޓެންޑް ވެވިފަ. އެ އަނެއް އެކްސިޑެންޓެއް ހިނގާގެން ދާ ގަޑީގަ. ދެން އަޅުމެން ކިޔަވަ ދީފަ ތިބި ވަރަށް ގިނަ ކުދިން އެބަ ހުރޭ މަގުމަތީގަ ވެސް އެހެން ދަނިކޮށް އެކްސިޑެންޓެއް ވީމަ ވަގުތުން އެޓެންޑް ކޮށްފަ. އެ ކުދިންގެ ފަރާތުން އަޅުމެންނަށް ފީޑްބެކް އެބަ ލިބޭ. ތިމަންނަމެންނަށް މިހެން ފެނިގެން މިހެން ކަން ކުރީމޭ. ހަމަ ވަރަށް ބޮޑު ތަފާތެއް ފަރަގެއް އެބަ ފެނޭ. އޭތި އުނގެނިފަ ހުރީމަ އޭނަ އެ ހާލަތުގަ ކަން ކުރީ ކިހިނެއްތޯ. އެއްކަލަ އެކްސިޑެންޓް ދިމާވެގެން ވެއްޓިފަ އޮންނަ މީހާ ފުރަތަމަ އޭނަގެ ހާލަތު ދެނެގަތުމުން ފެށިގެން އެމްބިއުލެންސެއް އެއްޗެއް އައިމަ އޭނަ އުފުއްލާ އެޔަށް އަރުވަން ކަން ކުރާ ގޮތާ މި ހުރިހާ ކަމެއްގެ ވެސް ވަރަށް ބޮޑު ފަރަގެއް އެބަ ހުރޭ. މީތި އަޅުމެންނަށް ހަމަ ވަރަށް ގާތުން ފެނިފަ އެބަ ހުރި. އެ އަޅުމެންނަށް އަނެއް މި އެއްޗެހި ޕްރޮގްރާމްތައް ހިންގަމުން ދާއިރު، ޕްރޮގްރާމްތަކުގެ އަޅުމެން ފީލްޑް ވަރކް ނޫނީ މަގުމަތީގަ އަޅުމެން ކުރިއަށް ގެންދާ ބައިތައް ކުރިއަށް ގެންދަނިކޮށް އަސްލު އެކްސިޑެންޓް ދިމާވެގެން ވެސް އެބަހުރި އެޓެންޑް ވެފަ. އެހެންވެ އަޅުމެންނަށް ވަރަށް ކައިރިން އެބަހުރި ފެނިފަ މީތި އުނގެނެމުންދާ ބަޔަކު ކިހިނެއްކަން ކަން ކުރަނިއްޔާ، އެޔަށްވުރެ ރަނގަޅަށް އިނގިފަ ނެތިއްޔާ، އެ ހާލަތުގަ އަވަހަށް ރަނގަޅަށް ކަމެއް ކުރަންވެގެން ކިހިނެއްކަން ކަން ކުރެވިފަ ހުންނަނީ. ވަރަށް ޕްރެކްޓިކަލްކޮށް ކުރިއަށްދާ ކަމެއް ގޮތުގަ އަޅުމެންނަށް ސިފަވަނީ. އާދެ. ދެން ފަސްޓް އެއިޑަރސްއަކީ ހީރޯސްގެ ގޮތުގަ ވެސް ހަމަ ސިފަ ކުރެވެނީ މަދު ފަހަރަކު ނޫން ހަމަ. އެ ފުރާނަ ސަލާމަތް ކުރުމުގެ އެންމެ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ބޭފުޅުން. ނޫން، އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް މުހިންމު ޕޮއިންޓެއް ކަން ތި ފާހަގަކުރެއްވީ. ދެން އަނެއް ޝަފީޤު ވެސް ފާހަގަކުރެއްވިހެން، ތަފާތުވޭ އެބަ ދެއްތޯ އެ މި އެ ފޭސް ކުރާ ގޮތް. ހާއްސަ ގޮތެއްގަ މިސާލަކަށް ޖެހިލުންވާ ފަހަރު އެބަ އާދޭ ކިހިނެއްބާ ތިމަންނަ ހެދޭނެ އަދި ޓްރޭނިން ލިބިފަ ހުރި ކަމުގަ ވެސް. އެހެންވީމަ އެކަހަލަ ހާލަތެއްގަ އެބަ ޖެހޭ ހަމަ އިސްކުރަން ލިބިފަ ހުރި ހުނަރެއް އެ ވަގުތެއްގެ ސްޓެޑްފާސްޓްކޮށް އެކަން ކުރުމަށްޓަކާ. މުހިއްމު މައުލޫމާތަކެއް އިނގޭތޯ ތި ހިއްސާ ކޮށްލެއްވީ. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ ވަޑައިގެން ތި ދެއްވި އިންޓަވިއު ނިންމާލުމުގެ ކުރިއަށް ހަމަ ދެބޭފުޅުންނަށް ވެސް ހަމަ މި ދުވަހާ ގުޅިގެން ދޭން ބޭނުންވާ ހާއްސަ މެސެޖެއް ކަމުގަ ވަނީވިއްޔާ އެ ފުރުސަތު ހަމަ އަރުވާނަން، ޑޮކްޓަރ ފާލިހް. އަޅުން މި ދުވަހާ ގުޅިގެން ދަންނަވާލަން ބޭނުމީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް، ދިވެހި ހުރިހާ ރައްޔިތުން ވެސް، ކޮންމެ ބޭފުޅަކު ވެސް ފަސްޓް އެއިޑްގެ ގޮތުން އުނގެނެވެން ހުރި އެއްޗެއް ހަމަ އުނގެންނަން އަޅުން ބާރު އަޅަމޭ. އަޅުމެން ފަރާތުން އެ ވާނެ ގޮތަކީ ކަމެއް ދިމާވާ ގަޑީގަ ތިމާ މީހާ އެ އުނގެނިފަ ހުރި އެއްޗެއް ވެދާނެޔޭ މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރާ ސަބަބު ކަމަށް. ދެން ދެވަނަ އެއްޗަކަށް އަޅުން ބޭނުން އަޅުމެންނަށް މި ހުރިހާ ޕްރޮގްރާމެއް އަސްލު މިގޮތަށް ކުރިއަށް ގެންދެވެނީ އަޅުމެންގެ ލީޑަޝިޕް، އެއީ އެންމެ މަތިން ކޮމާންޑަރ އިން ޗީފާ، މިނިސްޓަރ، ޗީފް، ވައިސް ޗީފް އަދި ސަރޖަން ޖެނެރަލާ ހަމައަށް ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭ މިކަން ކުރިއަރުވަން. ހުރިހާ ބޭފުޅުންގެ ވެސް ވިޝަންއަކީ ދިވެހި މުޖުތަމަޢަކީ ފަސްޓް އެއިޑާ މިކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރި މުޖުތަމަޢަކަށް ހަދަން. އަދި އަޅުމެންގެ ފަސްޓް އެއިޑަރުންގެ އަގުވެސް ވަރަށް ބޮޑަށް ވަޒަން ކުރޭ. އާދެ، ޝަފީޤް. އަޅުން ބުނެލަން އޮތީ، އަނެއް ފަސްޓް އެއިޑަރުންނަކީ އަސްލުގަ އަޅުން ދެން މެޑިކްސް ނޫނީ ފަސްޓް އެއިޑަރސް، މުޖުތަމަޢުގަ ވަރަށް މުހިއްމު ބައެއް އިނގޭތޯ އެ ބޭކަލުންނަކީ. އެހެންވީމަ، އަނެއް ލިބިފަ ހުރި އެއްޗެއް އޭތި މުތޯލިއާކޮށް އަބަދުވެސް އެ ސްކިލް އެ ލެވެލްގަ ބަހައްޓާށޭ. އަނެއް ކަމެއް ދިމާވާއިރުގަ އެ ސްކިލް ބޭނުން ކުރާށޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ދޭ މެސެޖަކީ، ފަސް ނުޖެހޭށޭ. އާދެ. އަޅުމެން ހަމަ ވަރަށް އުފާކުރޭ އިނގޭތޯ ދެބޭފުޅުން ހަމަ ވަޑައިގެން ތި ދެއްވި ހަމަ މުހިއްމު ވަގުތުކޮޅާ މިއާ އެކު އެކީގަ ތިބޭފުޅުން ކުރަމުން ގެންދަވާ މަސައްކަތް އަޅުމެން ހަމަ ފާހަގަކޮށް އެކަމަށް ސާބަސް ދެއްވަން އިނގޭތޯ. އަދި އުއްމީދަކީ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްތަކުން ގިނަ ފަރާތްތަކަށް ފަސްޓް އެއިޑް މި އުނގެނިގެން ދިޔުމާ އެކީގަ އެ ބޭނުން ކުރަންޖެހޭ ހާލަތްތަކުގަ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމުގަ ފަސް ނުޖެހި ކުރެވިގެން ދިޔުން އަޅުމެން ވެސް އެދޭ ގޮތަކީ. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ ދެބޭފުޅުން. އަޅުގަނޑުގެ އުއްމީދަކީ ވީހާވެސް ގިނަ ބަޔަކު ހަމަ ތި ތަމްރީން ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުން. ޝުކުރިއްޔާ.